พี่น้อง ปอยฝ้าย มาลัยพร ศิลปินผู้มีชื่อเสียงโด่งดังมากด้วยความสามารถแห่งวงเสียงอีสาน ปีกายนี้ก็เดินสายไปกับเสียงอีสานเด้ ฤดูกาลที่แล้ว มาปีนี้ฤดูกาล 68 69 ปอยฝ้ายบ่ได้ไปนำเด้อ เนื่องจากมีปัญหาสุขภาพ แล้วก็มาโพสต์ไว้จังซี่ล่ะ ผมปอยฝ้ายบ่สบาย บ่ได้ไปนำเสียงอีสานแล้วเด้อครับ ว่าซั่นว่า ธรรมดาล่ะเนาะ ร่างกายเฮาบ่ไหว เฮาก็พักผ่อนพี่น้อง หลายคนก็ส่งกำลังใจไปให้หายไวๆ เด้อ รักษาสุขภาพเด้อ ธรรมดาละ อายุก็หลายขึ้น เฒ่าสะแลแก่สะลา เป็นโรคนั่นโรคนี่ ไปอดหลับอดนอนก็ โอ้ย ลำบากพอสมควร สมควรดี ชีวิตหมอลำเนี่ย พี่น้องต้องเอาสุขภาพไปก่อน แล้วก็ไปซอยแม่นกน้อยมาปีหนึ่งแล้วละ ปีนี้แล้วก็ขอพักผ่อน บ่สบาย ก็เลยบ่ได้เดินสายนำ พะนะว่า แม่นว่าลาวบ่ได้ไปนำเสียงอีสาน งานแสดงละครแสดงหยังลาวก็มีมาเรื่อยๆ พอได้อยู่ได้กินอยู่ ลาวก็เป็นศิลปินผู้มีชื่อมีเสียงผู้หนึ่งอยู่ พี่น้องเอ๋ย กับปอยฝ้าย มาลัยพร ปีหน้าบ่ได้ไปนำ ทั้งๆ ที่ก่อนหน้านี้ก็สิเห็นว่าลาวไปหวังตั้งแต่ไปไหว้อ้อยอครู ไปบวงสรวงสิ่งศักดิ์สิทธิ์ เว้าซื่อๆ คือทำบุญก่อนเปิดฤดูกาลเด้ แล้วสิปอยฝ้ายก็ไปร่วมพิธีบวงสรวงสิ่งศักดิ์สิทธิ์กับทีมงานเสียงอีสานพร้อม พี่น้องเอ๋ย หลังจากลาวโพสต์บวงสรวงนี่แล้ว ลาวก็มาโพสต์นี่ล่ะ บอกว่าลาวบ่ได้ไปต่อเด้อ พะนะว่านั่นน่ะ ซึ่งเสียงอีสานก็สิเข้าใจดีล่ะ พี่น้องเอ๋ย เนี่ย ลาวสิเปิดฤดูกาลมันวันที่ 4 นี่เด้ เสียงอีสานเปิดฤดูกาลวันที่ 4 ตุลาคม 2568 นี้ ที่บ้านพักเสียงอีสาน บ้านหนองน้ำใส ตำบลหนองนาคำ อำเภอเมือง จังหวัดอุดรธานี พี่น้องเอ๋ย วันที่ 4 ตุลาคมนี้ ภายใต้การนำของบอสแป้งกับบอสเอ็ม ซึ่งเป็นหลานสาวของคุณแม่นกน้อยอุไรพรเอง พี่น้องเอ๋ย อีแม่วางนวมแล้ว อีแม่วางมือแล้ว มาฤดูกาลนี้ให้บอสเอ็ม บอสแป้ง เป็นผู้จัดการซุอันซุอย่าง มีปัญหาให้ถามแป้ง ให้ถามเอ็ม อีแม่สิอยู่เป็นผู้อยู่เบื้องหลัง พี่น้องเอ๋ย ซึ่งทีมงานเพิ่นก็เตรียมพร้อมอย่างจังดี ฝึกซ้อมพุ้นน่ะ น้องนางหางเคียง ทั้งปีกทั้งหางอลังการ บ่แพ้ บ่น้อยหน้าคณะใดคือกัน เสียงอีสานก็ได้ ในฤดูกาล 68 69 เป็นที่น่าจับตามองอีกวงหนึ่ง ภายใต้ของผู้บริหารรุ่นใหม่ไฟแรง บอสแป้งกับบอสเอ็ม เราก็มาดูว่าเสียงอีสานจะเป็นยังไงในฤดูกาลหน้านี้ พี่น้องเอ๋ย แต่ที่สำคัญแน่ๆ ปอยฝ้ายบ่ได้ไปนำ ปอยฝ้ายบ่ได้ไปนำ เนื่องจากมีปัญหาสุขภาพ รักษาเนี่ย รักษาตัวดีๆ เด้อ ย่าอ้ายเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ